কি রে? কি রাইন্দো? কিছু ন রান্ধু। কিল্লাই? কিল্লাই মানে ন রান্ধু, বালা ন লাগে, ইতার লাই ন রান্ধু। তুমি কন্ডে কি? খড়ে কি দে? হনুমিককে ন যাই, ঘরত বই থাকি দে। রাগ করি আছো? রাগ করি কি দি, বাজার সাজার ন করে, ইতার লাই রাগ করি আছো। কি বাজার সদাই ন করি দে? খড়ে ঘরত দে, ঘরত বই বই কে হাওয়া খাই বেচছুম নে? হ্যাঁ, লট্টে শুটকি আনি দে, চাপা শুটকি আনি দে। ন রান্ধিবার পারো? আজীবন কি খালি শুটকি খাই থাকুম না? তুই কি খাইবা? মাছ টাছ আনো না যায় আর। ওমা, মাছ কত দাম, ইয়ে নি, বুঝো? দাম হইলে কি মানুষে খানা বাদ দি ফেলাইবো না? বাপের বাড়িতে টেকা লই আইছো। হমাইনি নাকি? বাপের বাড়িত তুই আরো দুইবার চাও দে। কেন করস চা? কেন করি? এই লেখা করার তয়। ইবে যাও করে। বাজারত যাও, কই যাও। কন্ডে? বাজারত যাইবার লাই হই দি। কন্ডে? বাজারত যাইবার লাই হই দি আই। কন্ডে যাইবার লাই কন্ডে? এটা বই তাও তো, তুই যাও হইতো না, যাই কি তো। বই রইছি। বই তা। বই তাই কোন দে? তার কেন করিবা তো? তোর তুন বন ছাড়ার কোনো হাম আছে না, হাম গাছ তো ন করর। আগে কন্ডে আইসো, এই কথা কও। আর হনুমুখে ন যাই, ঘরত আছিলাম। কন্ডে আইসো, কন্ডে আইসো, এই কথা কও দর্শকেরে। না, আচ্ছা দর্শক, অনেক ঝগড়া করলাম। আসল কথা হইলো, কার লগে? জিকান। কার লগে ঝগড়া করছো? কার লগে ঝগড়া করছো গো? হ্যাঁ? আপনি কিন্তু আমার কিছু লাগেননি। জামাই? ইয়া আল্লাহ, তওবা আস্তাগফিরুল্লাহ, বিয়া করার আগেও জামাই হয়ে গেলা। আচ্ছা, যেটা বলার সেটা দর্শক। না, না। কিতা হইছে? কই আইছি না? সিলট। কেন শ্রীমঙ্গল আইছি? শ্রীমঙ্গল নিতে ইগু কিতা? ইগু সিলেটি টিভি 69। কইলাও না, এটা খাইতো নাই। কইলা, কইলা, আচ্ছা, কইলা। দর্শক, এখন আমরা আইছি সিলেটি টিভি 69 চ্যানেলের কাজর লাগি। এখন মনে করেন যে অনেক মজা করে কাজ করলাম। আপনারা দয়া করে চ্যানেলটা সাবস্ক্রাইব করে লইবা, আর পাশের বেল আইকনটা বাজাই দিবা, যাতে কিলা ওটা দেখাই দেও তে, কিলা অন্য আইকন করে বাজাই দিবা। অমনে নি? ওই। ও। মানে টিপ দিলেও আইব। ইলা চাইও না তো ডরাই না। সেটা ডরাই। ও, বাস। ডরাই তো নাই। সিলেটি টিভি 69 চ্যানেলটা সাবস্ক্রাইব করবা, আর হইছে জায়গা তোমার বেল আইকন বাজাই দিবা, যাতে আমরা যা আপলোড দিব তা সবার আগে পাইবা আপনারা। কিতা আপলোড দিবা? নাটক আপলোড দিব। ও, তো ওখান কইতে না। সিলেটি নাটক ওখান পাইবা। কইতে তারা। ও তো মজা করে আমি বুঝলাম, তারা বুঝুন না, নো? সকলেই বুঝবা, তুমি বুঝরায় না। ও, এখানেও ঠিক অবশ্য। তোমারে কইলাম বাজার আনতা যে, তুমি ওখানে বই রইছো। দূর, আমি তো বাদ দিলাম, বাজার কাম নাই। ইতা আমরা খাইজা করি ওই, বুঝছেন নি দর্শক? এখন যেখান কথা আর ওখান হইলো সিলেটি টিভি 69 সাবস্ক্রাইব করে লইবা, সাবস্ক্রাইব করার পর কথা কইলে না, দেখুন তো। ওই একজন আসেন। ফুয়া। নাম খান কইলাই, পরিচয় দিলাই। কিতা নাম বা? টিপু। মানে তার নাম হইলো মিস্টার টিপু আর কি, আমরা এমনি ডাকি আর কি। ওই, ওই, ওই। তে, অন কিতা করতা? আপনি কিচ্ছু মাতই। নাটক পাইতে হইলে কিতা করা লাগবো? অন কইলাম দর্শকরা। নাটক পাইতে হইলে সুজা কথা, আগে আপডেট পাইতে হইলে সিলেটি টিভি 69 TV 69 subscribe করতে। সাবস্ক্রাইব করলে দিব। ওখানে। হ্যাঁ, আর কমেন্ট করতা নি কোনটা? তুমি যে বাদ অভিনয় করো, তো কমেন্ট না করলে কেমনে হইব? তে আমরা জানমু কিলা যে আমরা বালা অ্যাক্টিং করলাম না খারাপ করলাম, তা জানমু কিলা? না, ওই যে তুমি অনলাইন দরবার করো, এখানে তারা কমেন্ট করতো নি। তো করতো না নিতে। ও। দরবার কিলাখান হইলো ওখান খোয়া লাগবো না। আর তুমি যে 12 মাস হইছে সেফা শুটকি খাইতে আছো, এখান করতো নি তাহলে? তা আমার হিদল ভর্তা যে মজা লাগে, তো তুমি কইলে। এখান লেখতো নি। সিলেটি মানুষের খানি কিতা, সিলেট হিদল ভর্তা। আর ওই যে ওইটার কথা কইলে না, হাত করার কথা। ই, হাত করা গরুর মাংস দিয়া যে মজা লাগে। মা, গরুর মাংস না গো, ব্লাড প্রেশারের সমস্যা আছে। তোমার হইলে কি হইছে, আমার কিচ্ছু নাই, আমার হাই এটা সোয়াশে রোগ, ব্লাড প্রেশার সইলে হই যায়। যাইয়া খাও, যে ঘরের বউ আনতে উপাস রাখো, তার লাগেও হাই প্রেশার। মাই বউ, বউ উপাস তাহলে তোমার ইয়ে ফিতায় বের করে না, তুমি ওলা ইতা বাতাস খাই দিকটা মোটা হই ও, গেছে, বাতাস মোটা, বাতাস। কক্সবাজারের বাতাস মনে একটু ইয়ে আর কি, বালা, নানি? এখন সিলেটর বাতাস খাইরাম। না, এখান তো অল্প দিন হলে খারাপ, আগে তো কক্সবাজার খাই আইছো। কক্সবাজারের বাতাস ভালোই আছে, মোটামুটি খারাপ নাই। সাগরের লবণের বাতাস, নানি? তে ওই যে লবণের বাতাস আইয়া লাগে, ও শরীর ঘামে নানি? এসে কিতা গামছা দি পুছো নি ঘাম? তুমি অত কথাত ফেস ধরো কেনে? না, ফেস ধরতাম না, করাম পুছো নি। তুমি বেশি ফেসাল করো। তোমার নু গামছা লাগে বেশি। এক কথা অতবার মাতো কেনে? তে, কইতাম না। আজারি। কইতাম না নি? না, কিচ্ছু কওয়া লাগতো নায় তোমার। যেখান কওয়ার ওখান কইছি আমরা দর্শকরে, সিলেটি টিভি 69 সাবস্ক্রাইব করতা কইছি, বেল আইকন বাজাইতা কইছি, আমরার ও কাজকর্ম কিলাখান লাগে তারা ওখান কওয়ার লাগি কইছি, কমেন্ট করে দিবা। বস, আমরা তো জানা লাগবো না নি যে আমরা আসলে কিলাখান আচ্ছা, আমার এখন কথা আছে। কইলাও। তুমি যে কইলে তোর মারে কইলাও। ও ভাই, ইয়ো, সালাম আলাইকুম। ওয়ালাইকুম সালাম। বোকা, বোকা। বুঝছো? কিতা বেটা দামান বেটা? না, ও আপনার কথাউ করাম, আপনার বালা কথা করাম, ও জাগার কথা করাম না নি? নাস্তা উস্তা করছো নি? না, ওই যে আপনে দিতা চাইছিলা আমারে সামনের ওখান আর কি। সামনের খান আমার পছন্দ, আর পিছর খান একটু উঁচা বেশি। মাঝর খান দিলে খারাপ অইলো না। জাগা কত হইছে? ও জাগার ব্যাপারে। তুমি কেন বুঝতায় না, এখান হউর দামান্দর ব্যাপারে আর কি। হউর দামান্দর ব্যাপার আমারে কইতায় না নি? না, আমি সামনের খান নিতাম স্যার আমার। কিতা সামনের খান নিতা? তে তুমি কিতা করা পিছর খান? পিছর খান উঁচা। কিতা নিতা ওখান কও? জাগা। তাইন কিওর জাগা নিতা? অখন কিতা কইতাম, তাইন তো চাইরা ফরাইজর জাগা নিতা। ফরাইজর? কিওর ফরাইজ? না, ফরাইজ না, ফরাইজ না। ফরাইজ না, এখান ও জি। ও জাগার ইউ আর কি। প্রাইজ নিরাম না। আমি তো স্কুলে বহুত প্রাইজ পাইছি আগে। হ্যাঁ? ও বেটি। কিতা? দামান বেটারে মনে হয় কুন্তা খাওয়াইছো দুয়াইছো তা। পেটো বেশি ভুক লাগিছে। না, সকালে বাজারও করে না বা। মিছা মাতলা কিলা? মিছা মাতলা কিলা? মিছা। খালি উটকে আনে না বা, উটকে খাইতে খাইতে আচ্ছা, কোন চাই? চলি গেছে। আচ্ছা, আচ্ছা, কোন চাই? আচ্ছা, কোন চাই? আচ্ছা, হউর মশাই কোন চাই? ও যে যদি আপনার শরীরে যদি না খাওয়াইয়া রাখতাম, তুমি উবাই যেমন দেখতাম না। না, আর নাই, বুয়ার তাহলে মোটা বেশি নাই। ইয়ো, তাই ভাই চাইয়া মনে হয় নি আমি বাজার করি না। বা বিশ্বাস করো, আমি তা বাতাস খাইয়া মোটা হইছি ওখানে সিলেটে। এরে, এরে, সকালে কয়, ঘুম থাকি উঠিয়া কয়, ইয়ো খাইতো, বিরিয়ানি খাইতো। আচ্ছা, হচ্ছে মানুষ, মাইনষে কোনো সকালে বেলা বিরিয়ানি খায়? হচ্ছে। আচ্ছা রে, আমরা তো চা খাইছি, হ্যাঁ? বুঝছো? ও, চা খাইছি, চা খাইয়া, বিস্কুট। আর ওটা হইছে। ও, তুই আমি আজকে বিরিয়ানি খাইছিলাম। ও, দেখছো নি? তাইন বুঝে, তুমি বুঝো না আমরা। দূর, আমি আজকে বিরিয়ানি খাইছিলাম, আমি কইছি গরুর মাংস আনিয়া দিলাও, তান গরুর মাংস, আর পোলাও রান্ধিলে। তান খালি বিয়ার দিলা গরুর মাংস। কে কিতা দলিল উলিল না এটা? না। না ভাই, এটা আমরা ও না, আইছি আর কি, ও সিলেটি টিভি 69। ও তারা আনছে দাওয়াত দিয়ে আর কি। ও, এ তো এও শান্তি দেন না, আপনার। যে তো কইতায় তোমরা, কইলা, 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 কইলা। দর্শকদের কইতায় যে সিলেটি টিভি 69 কে আপনারা সবাই সাবস্ক্রাইব হ্যাঁ, সিলেটি টিভি 69। আরো সাবস্ক্রাইব করলে কিন্তু বোঝাবে নি। আমরারে দেখবা, হক্কল সময় দেখবা, আপনারা কান্দাত খালি বেড়াবেড়ি করি, বেড়াবেড়ি করি, বালা কুন্তা লইয়া, খারাপ কুন্তা লইয়া নায়। আরে, তাই কিন্তু বালা অভিনয় করে না। বালা করে না। আমার অভিনয় দেখা লাগবে না, তোমার কথা কইছি না। তোমার কথা কইছি না, ও হবায় আঙ্গুল দোকানিত গিয়া হবায় গেছে কি? আচ্ছা, ও, ও, না, দেখা নেই, বেটা। বালা মন্দ যাচাই করতে পারে এরা। ওই রানী। এরা কমেন্ট করে তে আপনারা উপরে ভরসা দিলাম, আরে, আমার ভোট দেন জানে, উপরে দেন, উপরে আঙ্গুল, ওইবা দিত ওখানে। ও ভাই, এগুলো ভোট দেন না জানো। দেখা যাইবো না খাড়াতে, হ্যাঁ? হ্যাঁ। আইছে বড়। ইবা। তে কিতা? এরে, এরে, ইলান যদি দরবার করো না। তুমি অত কথা কেনে? ফাঁসি লাগাই দিমু, হ্যাঁ? দেখছো নি ওখান দিয়া।